3 రోజులుగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు శ్రీకాకుళం జిల్లా అతలాకుతలమైంది. జిల్లాలో మందస మండలం పుచ్చలపాడు గ్రామానికి చుట్టుపక్కల నదివాగులు ఉప్పొంగడంతో వ్యవసాయ పొలాలు, రహదారులు పూర్తిగా జలమయమయ్యాయి. గ్రామానికి ఆనుకుని ఉన్న మహేంద్రతనయ నది ఉగ్రరూపం దాల్చడంతో ఆ గ్రామంతో పాటు పలు గ్రామాలకు రహదారి రాకపోకలు పూర్తిగా స్తంభించాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.